ก่อนบ่ายคลายเครียดนะ เราจะยก สวัสดีครับ นี่ ของคุณนะ อาสุเทพ ตับไตไส้พุง สนั่นหวั่นไหวไป นี่ อาเป็ดสวัสดีครับ สวัสดี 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 นี่ สวัสดี คิดถึงด้วยความคิดถึง ตอนนี้อยู่นี่ครับ นี่เห็นไหม กำลังซ้อมแดนเซอร์อยู่ครับนี่ ซ้อมแดนเซอร์อยู่เลย นี่โดมใหญ่เลยนะฮะนี่ เขาไปเต้นสักเพลงหนึ่ง นี่อยู่บ้านเรานะครับนี่ สักเพลงหนึ่ง นี่ พี่ใหญ่ พี่เป็ด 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 อาเดอสวัสดีครับ สวัสดีครับ สวัสดีครับ นี่กำลังซ้อมแดนเซอร์ครับ อยู่ที่บ้านเห็นไหมนี่ อาโย่งสวัสดีครับ สวัสดีครับผม อาโย่งเชิญยิ้มสวัสดีครับ ครับ ครับ อาพวงสวัสดีครับ สวัสดีครับ สวัสดีครับผม สวัสดีครับ ครับ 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 พอดีเมื่อตอนกลางวันเมื่อกี้เวิร์กพอยต์ก็มาเก็บภาพไงครับ เวิร์กพอยต์เพิ่งกลับ ผมไปเลี้ยงข้าว เวิร์กพอยต์เพิ่งมา เมื่อกี้นี่แหละ เมื่อกี้กลับมา เวิร์กพอยต์เขามาเก็บรายการหมอลำไอดอลไง นำทัพไปบุกเยือนสาวน้อยเพชรบ้านแพง แล้วก็เซอร์ไพรส์ด้วย คือทำกับข้าวด้วย นี่ ไปเยือนนะ ไปเยือน เอาพี่เดอบอกให้ไปเยือน ไม่ไปบุก ให้ไปเยือน ต้องหาวันนะครับ เดี๋ยวผมจะส่งสัญญาณไป วัน มาหลังวันปิดฤดูกาล วันเปิดฤดูกาลใช่ไหม เอาน้องส่งมาแล้วกัน ไม่เป็นไร เดี๋ยวพี่ ใช่ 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 ใหญ่เขานั่น พี่เป็ดเขาดูคิวศิลปินนักแสดงแล้วก็ได้กันเลย ต้องมาอยู่แล้ว เพราะเราได้บอกเอฟซีแล้วดิ คอนเฟิร์มดิ ต้องมา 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 เดี๋ยวผมหาคิว คร่าวๆ นี่ คร่าวๆ เป็นแบบพี่ใหญ่ พี่ใหญ่คร่าวๆ เป็นแบบไหนนะ เราจะใช้แบบไหนนะ เป็นคาเฟ่เลยนะ เป็นตลกเลยนะ เป็นคาเฟ่เลย ใช่ 1 ชั่วโมงเต็ม 1 ชั่วโมงเต็ม วิลล่าคาเฟ่ เดอะลีเจนด์เลย ดูมุกคาเฟ่เลย เล่นแบบคาเฟ่เลย ไอ้โจ๊ก นี่ เล่นเลย ครับ ที่เดียว ที่แรกเลย ที่เปิดตัว เปิดตัวที่แรกเลย เปิดตัวที่แรกที่เวทีสาวน้อยเพชรบ้านแพง ใช่ครับ สาวน้อยบ้านแพงจะมีอะไรเซอร์ไพรส์มากนี้เยอะนะครับ ผมไปติดตามนะครับ เพิ่งมาถึงบ้านเมื่อบ้านนี้ เดี๋ยวยังไม่ยกลงจากรถเลยเนี่ย ปลาร้าเชิญยิ้ม เดี๋ยวจะให้น้องๆ ตำส้มตำแล้วก็ให้เขาถ่ายคลิปโปรโมทให้ ถ่ายคลิปส่งมาให้ ปลาร้าเชิญยิ้ม ครับ อันนี้นั่งกันอยู่ไหนครับนี่ พากันนั่งอยู่ไหนเนี่ย บ้านพี่เป็ด บ้านพี่เป็ด ดูเลย บ้านพี่เป็ด บ้านพี่เป็ด โอ้ ครับ วันหลังมากินข้าวที่บ้าน วันหลังมากินข้าวที่บ้านนะโจ มากินข้าวที่บ้าน ได้ครับ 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 เมื่อกี้ไปเลี้ยงข้าวทีมงานเวิร์กพอยต์มาก็เลย แต่ว่าจะกลับมากินต้มไก่อยู่ที่บ้าน อยากกินต้มไก่ ย่างไก่บ้านไหม ย่างไก่บ้าน ได้ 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 โอ้ คนดูกดถูกใจเพจพี่อ่ะ 4 ล้านแล้วอ่ะ โอ้ สุดยอด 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 บารมีสาวน้อยเพชรบ้านแพง กลายเป็นเคบ้านแพงไปแล้ว โอ้ กลายเป็นเคเพชรบ้านแพง ครับ คิดถึงครับ คิดถึงทุกคนครับผม คิดถึงทุกคน บ๊ายบายน้อง คิดถึง คิดถึง ครับ บ๊ายบายครับ ไปเจอกันครับ ครับ ครับผม โชคดีครับ สวัสดีครับ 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 นี่ โอ้ สุดยอดครับ หามื้อหาเว็นกันเลยครับพี่น้อง ได้คุยกับนะครับ ทีมงานและชาวคณะ เชิญยิ้มนะครับ วันนี้เมื่อกี้ไปเลี้ยงที่มันเวิร์กพอยต์มา แต่ว่าอยากกินต้ม ต้ม กินต้มไก่ กลับมากินต้มไก่อยู่บ้าน ต้มไก่อยู่บ้าน เชฟมะเดี่ยวกำลังทำต้มไก่ครับ เป็นไอ้สุแนวเลย ผู้จัดการ ยอด สุดยอด มื้อนี้ผู้จัดการเข้าครัวครับ ต้มไก่แซ่บๆ พี่น้อง ครับผม มื้อนี้คือส่งเอา หมู่บ้านคือลมดีอยู่ หมู่บ้านลมจนหนาวเด้ ครับ ฝากพี่น้องไปกดติดตามนำในยูทูบช่องหยัง ช่องบ่าว ลำเพลินหมอก็มีแต่ให้นอนแหม ก็เลยบ่นอนหรอก มันไอที่หมู่บ้านนี่มันไอเรื่องมัน นั่นแหละ มันไอเรื่องขี้มูกไหลหมู่บ้านมันให้กินยาลาดใบอยู่ แต่ว่าหาบ่มี เสี่ยวบ่าวโจ้ เสี่ยวบ่าวโจ้ครับ ฝากกดติดตามด้วยเด้อ ฝากกดติดตามด้วยเด้อครับพี่น้อง ก็เลยกำลังสิกลับมาว่าบ่นอนดอกซะดอก มันบ่ได้เป็นหยังหลาย บ่สิให้นอนปานนั้นซะดอก นี่ครับ ขอบคุณครับ ฝากนะครับพี่น้องครับผม เอฟซีครับผม อยากได้เงินดิ ตอนนั้นแล้วไปโรงพยาบาล บ่ ก็บ่ได้เป็นหลายปานนั้น ก็คือแค่เป็นไข้เป็นหวัดจังซี่แหม ว่าเดินทางมาไกล เดินทางกรุงเทพฯ ขี้มูกตันดัง เพิ่นตากแอร์ ขี้มูกตันดังสิ ก็สินอนโรงพยาบาล นอนก็บ่ค่อยอยากห่มผ้าห่มเด้ นำเพิ่นก็ได้ ลำแพน พาแม่บ่ได้เด้ แม่มีแต่นั่นแหล้ว เปิดแอร์ว่าแม่นนอนอยู่ขั้วโลกเหนือเนาะ ขี้จะ พี่ลำเพลินกำลังมา เห็นไปเอายามาให้นอน เอาไปรี่ นี่ โอ้ พ่อครัวเอาตำหูมากินก่อนเนาะ แม่น เออ ตำแบบ กินส้มกัน กินส้ม เอา ยายคือมีหอย มีอยู่ เออ เอาหอยมาตำหู เออ นี่ละ กินส้มกัน กินส้มกัน พ่อค้ามาเองเลยครับ บ่าวโจ้ เสี่ยวบอสโจ คือแกเป็นพ่อค้าอยู่แล้ว พ่อค้าครับผม แม่น โอ้ มีแต่พ่อค้าตัวนี้มา โอ้ มีแต่เจ้าของร้านแม่มาเองแม่ สุดยอดแต่ว่า เดี๋ยวมื้อหน้าเอาปลาร้าเชิญยิ้มมาสองลังพุ้นเนาะ โอ้ ครับ เดี๋ยวโฆษณาให้ อันนี้แซ่บปากแดงครับ เสีย ของอ้าย แล้วของเย่ ไปนำกันนั่นละ น้ำตาลนี่นี่พี่น้อง ของไอ้เพชรว่านั่นกะ โอ้ มีแต่พี่น้อง มา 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 มาดูหน่อย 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 ใครชื่อลำแพนยกมือขึ้น ใครชื่อลำแพนยกมือขึ้น ยกมือหน่อย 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 โอ้ย มาหน่อยเอ้ย ฝรั่งหน่อย เออ ฝรั่งน้อย สิหามื้อกันแล้วครับ กับอาเป็ดนะครับ เชิญยิ้มนะครับ ทีมงานก่อนบ่ายคลายเครียดนะครับ จะขึ้นเวทีสาวน้อยเพชรแพง หลังจากไล่แรกเลย ผมสิว่าประมาณว่าหลังจากไล่แรกเลยครับ หลังจากไล่แรกที่เปิดวงนะครับ จะจัดให้เลยนะครับ ทีมงานก่อนบ่ายคลายเครียดนะครับ จังหวะกัน เอา ขอบคุณทุกกำลังใจครับ ทีมงานเชิญยิ้มนะครับ พีเคนำโดยนะครับ อาเป็ดนะครับ อดีตท่านนายกสมาคมตลกแห่งประเทศไทยนะครับ เอา ฝากพี่น้องซื้อบัตรจองตั๋วเข้ากลุ่มนำ วันที่ 23 กันยายน กันยายน ครับผม แจก วัวห้าตัว จักรยานสกูตเตอร์ ห้าคัน ครับ ห้าคัน นี่ ทองอีก 2 เส้นพี่น้อง นั่น เงินสดอีกหลายรางวัล เงินสดอีกหลายรางวัลครับผม เว้าฝากท้ายคลิปช่องบ่าวโจเสี่ยวบอสโจนำ ฝากเนื้อฝากตัวด้วยครับ เอฟซีครับผม นี่ บ่าวโจเสี่ยวบอสโจครับผม ครับ บัตรในราคา 169 บาท 9 บาท โอ้ย อยากซื้อหลายบัตรได้บ่ อยากมีสิทธิ์ลุ้นหลายๆ ลุ้น เพราะว่ารางวัลหลาย มีส่วนลดห้าใบจาก 800 กว่าบาทเหลือ 700 10 สิทธิ์จาก 1,690 เหลือ 1,300 300 โอ้ ลดหลาย อยากได้ 100 ใบบ้างสิ จากราคา 16,900 เหลือหมื่นเดียวครับ โอ้ย พ่อค้ามาตำให้เองได้ไหม เออ บอสซิมเนี่ยบอส เดี๋ยว โอ้ ซ่อนเจ้า ซิมมาก่อน มันส้ม ได้ มีผัก มันเข้มเท่าไหร่ ผัก พืชผักสวนครัวเฮา เออ มีอยู่บัก ผักกาดหิน ผัก เออ โอ้ เออ ผักถั่ว เออ ถั่วพูมันมา ซิมว่ามันพอดีบ่ สิมาใส่หยังเพิ่ม แซ่บบ่แม่ พอไป เอา แซ่บเลยไหม เอาเลยไหม เอาเลยดิ เอา โอเค โอ้ย หมอนี่แม่ แน่นอนอีหลีว่า ผมก็เป็นพ่อค้าอีหลีว่า บ่ได้ใส่หยังอีกเลย บ่ได้ใส่เลย แซ่บเลยแม่ สุดยอด จาน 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 เอา ขอบคุณทุกกำลังใจครับ เมื่อกี้พา นี่ พาเป็ดไปเมืองแดนเซอร์ลังซ้อม โอ้ กินแค่ผักบุ้งกับผักกาดหินอีกครั้งแล้ว เออ เออ สุดยอด สุดยอด เดี๋ยวมื้อหน้าสิตำใส่ปลาแดก อาเป็ดเชิญยิ้มนะครับ นี่แจ๋ว ปลาแดกเชิญยิ้ม ตอนนี้บ่ทันยกลงจากรถอยู่ มาเฮา นั่ง จ้ะ นั่ง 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 โอเคครับ คลิปนี้เอาที่มีคลิปหน้าว่ากันใหม่ครับ